한국기계연구원이 함정에서 발생한 유류 화재를 자동으로 감지하고 물을 뿌려 초동 진압할 수 있는 자율형 소화체계 시스템을 개발해 시연하는 데 성공했습니다. 이 기술은 누유 등으로 기관실, 경납고, 갑판 등에서 발생하는 화재를 98%의 정확도로 탐지하고 해상의 파도로 흔들리는 조건에서도 소화수를 정확히 조준해 화재를 진압할 수 있습니다. 연구팀은 시연을 통해 파고 1m의 해상 환경에서 18m 떨어진 화재 지점에 소화수를 정확히 조준했다고 설명했습니다.